Good morning, children. Today's topic is National Movement in India, Partition and Independence in 1939 to 1947. See, children, in this heading, it is very important, mainly partition and national movement in India, and another one, independence. Which one get the independence, children? Here is India. Another one, partition country. That one. Another one, the movement is when it is, children, in 1939 and 1947. In 1939, it is very important date. In that time only, the started Second World War. In that condition, how our India is separated? See, children, the situation that lead to partition of India. Which one it is to partition? And another one, the people of the country faced very difficulty questions, many of questions to raise it in people mind. That one also. Another one, what it is to given, children, in down. Should the war be supported by Indians? We are supporting the Indians by who, children? Britishers or not? And mainly when it is the condition, 1939 to 1942. 1939, it is the Great Depression, is end of the period. And after, children, in 1942, it is a Quit India Movement. In that movement, what happened, we can discuss in this paragraph, children. In mainly, what is, I underline some more from the lines, children. I have important ones from the whatever the in this paragraph. Second World War already started when it is in 1939. In that time, the British government was to given some of rights for us. What the rights is, check here, children. India were governed by Congress ministers. Who is ruling our India, children, in that time? Ruling the Congress ministers. Another one, what it is saying about? The British government had agreed to give the Indians the right to rule themselves. Yes, no, children. And another one, the British Parliament passed the Government of India Act in 1935. It is very important. And another one, what is the down, children? I already here underlined. Could hold elections and winning parties. See, children, here is Congress is already, it is to ruling. Here is winning parties also, it is given. What is, how many parties is in that time? In mainly, we can discuss about this one, children. In 1935 Act, we only ruling that act. Okay, children, in before, in 1935, which act is in this condition to came? In mainly, children, we discuss about, first of all, the Congress. Congress, when it is started, in mainly, children, the Congress is started, over whom established this Congress party. In that time, our leaders is called moderate, and include many of children, but it is three persons are very important persons. The three persons is, who are there, means Surendranath Banerjee and Gopalakrishna Gokhale, Dadabhai Navaroji. These three persons' ideology is three P's, children. What is the three P's? Means prayer, petition, protest. Yes, no, children. What is the first of all, prayer? Prayer means we can they begging for the government to do this one, that one, and everything like that. See, children, we are praying something. Not something. We are praying every day. And it is to come true? No, not at all. Only one or two it is to come true. And all is not. Yes, no, children. And same like that, the good, the government of Britishers to show it about their criteria in that time. Okay, children. Another one, petition. Petition means the prayer is they doing, and after they didn't, means they written one paper, then we are asking this one, that one, then you didn't did this things,
And after also they not to bother about from that one means that time they did strikes andolana that one all children. Yes, this is to call what this is the ideology of moderate. Another one who's came in the Congress party, the came is who are there, it is very famous ones, extremist. Extremist means they following from that radicalism children in mainly. Then why it is means then I will tell you Lal Bal Pal. In mainly the slogan of Balagangadhar Tilak. What is the slogan children? Swaraj is my birthright. I shall have it. What is this mean children? Is whatever the rules of these all, then we don't to bother about that rules. This land is my one, then we have a rights about from that one. Yes na children? And this slogan is know it about it is to ex-party of the British government. Another one who came children, you know, everybody we like more from that person, Bhagat Singh. He is a revolutionary man in this India children, okay, and that man also to followed radicalism only. And another one whose spirit children, Gandhi space. The Gandhi spirit is started, he came in 1918 only, but the period is we can to called in 1919 to 1947 children, okay. And that time in mainly whatever the Gandhi's ideologies in mainly in this very near of in 1935, that which one it is to we did and why it is to came this condition, it means in 1930s civil disobedience movement children, disobedience movement, that movement is a very famous movement we know everybody. But in that movement the British government and British Queen all are shaken. That's why they feel about then this extremist and another one Bhagat Singh and another one this Gandhi. These all are threat about from this British government. That's why they think about we cannot like these conditions, then we cannot live long to rule India. That's why we can to give the some happiness of these Indians. That's why in this situation, they only given for us this act, children. Okay, ikkada nenu em cheptunnanu anante, ee national movement in India, partition and independence. Evariki partition, evariki independence. Iddariki partition annadi jarigindi, independence annadi jarigindi. Ee timing lo jarigindi antunnadu, in 1939 nunchi 1947 మధ్యలో జరిగింది అన్నాడు. ఆ టైంలో ఎలాంటి సిచ్యువేషన్స్ ఉన్నాయో మనం చూడమంటున్నాడు. అసలు ఇలాంటి పార్టీషన్ జరిగే కండిషన్ ఎందుకు వచ్చింది, మనుషుల్లో ఇలాంటి వాటి మీద ఎన్నో క్వశ్చన్స్ రేజ్ అయినాయి అన్నాడు. అలాంటి రేజ్ అయిన కండిషన్లో మళ్ళీ మనల్ని ఏమడుగుతున్నాడు, ఈ సెకండ్ వరల్డ్ వార్కి మనము మద్దతు ఇవ్వాలా వద్దా, సపోర్ట్ చేయాలా వద్దా అని అడుగుతున్నాడు. చేయాల్సిన అవసరం ఉందా లేదా అని. ఎందుకంటే నేను ఇక్కడ చెప్తున్నాను, ద గ్రేట్ డిప్రెషన్ అన్నది ఎండ్ అయింది ఎప్పుడు చిల్డ్రన్? ఈ 1939 వచ్చినప్పుడే ఎండ్ అయింది. అంటే గ్రేట్ డిప్రెషన్ అంటే ఏంటి, ఎవరికి కూడా ఎకనామిక్లీ ఇట్ ఈస్ టు డౌన్ ఎవ్రీథింగ్ కదా. అలాంటి సిచ్యువేషన్లో ఆల్రెడీ ఇట్ ఈస్ స్టార్టెడ్ సెకండ్ వరల్డ్ వార్, సెకండ్ వరల్డ్ వార్ అన్నది స్టార్ట్ అయిపోయింది. తర్వాత ఇంకేం చెప్తున్నాడు, ఇండియాని ఎవరు రూల్ చేస్తున్నారు ఆ టైమింగ్లో అని చెప్తున్నాడు. కాంగ్రెస్ మినిస్టర్సే రూల్ చేస్తున్నాడు అంటున్నాడు. అలాగే కాంగ్రెస్ ఏం చేస్తుంది అంటున్నాడు, ఇండియన్స్కి రూల్ చేసుకునే రైట్స్ కూడా ఇచ్చింది అని చెప్తున్నాడు. అలాగే ద బ్రిటిష్ పార్లమెంట్ పాస్డ్ ద గవర్నమెంట్ ఆఫ్ ఇండియా యాక్ట్ ఇన్ 1935 అంటున్నాడు. 1935 కల్లా మనకు ఒక యాక్ట్ కూడా ఇచ్చేసారు మీరు రూల్ చేసుకోవచ్చు అనేసి. అసలు ఈ రూల్ ఎందుకు వచ్చింది అని మనం చూసినట్లయితే, అసలుకి అలా రూల్ రావటానికి ముందు జరిగిన ఈ 1935కి ముందు జరిగిన సిచ్యువేషన్లో మనం ఒకసారి చూద్దాం. అవి ఏంటి అంటే 1930లో ఒక
మూమెంట్ జరిగింది. ఏ మూమెంట్ చిల్డ్రన్? అది సివిల్ డిజోబీడియన్స్ మూమెంట్ జరిగింది. అయితే ఇక్కడ మనం చూసినట్లయితే సివిల్ డిజోబీడియన్స్కి ముందు అసలు కాంగ్రెస్ ఎప్పుడు స్థాపించబడిందో చూద్దాం. అసలు కాంగ్రెస్ అన్నది 1885లో ఏఓహూమ్ అన్న ఆయన ఎస్టాబ్లిష్ చేశాడు. చేసి ఏం చేశాడు? మన ఇండియన్స్ కోసమనే చేశాడు. ఆయన చేసి దానికి అందులో ఉన్న వాళ్ళందరినీ కూడా ఏమన్నారంటే మోడర్నేట్స్ అన్నారనమాట. ఆ మోడర్నేట్స్ చాలామంది ఉన్నారు. అందులో ఫేమస్గా ఉన్నవాళ్ళు సురేంద్రనాథ్ బెనర్జీ, గోపాలకృష్ణ గోఖలే, దాదాబాయ్ నవరోజీ. వీళ్ళు ఏం చేసేవాళ్ళు అంటే వీళ్ళ ఐడియాలజీ ప్రకారం మూడు పీలను ఫాలో అయ్యేవాళ్ళు అనమాట. మూడు పీలు ఏంటంటే ప్రేయర్ అంటే ప్రార్థన, ఇంకొకటి వచ్చేసి పిటిషన్ అంటే నివేదిక, అలాగే వచ్చేసి ప్రొటెస్ట్. ప్రొటెస్ట్ అంటే ఆ తర్వాత వీళ్ళు ప్రేయర్ చేసినాక ఇది చేయండి అది చేయండి అని అడుగుతారు, వాళ్ళు చేయరు. ఎందుకంటే మనకు తెలుసు మనం కూడా గాడ్కి ప్రేయర్ చేసుకుంటాం. మనం చేసి మనం కోరే కోరికలన్నీ దేవుడు తీరుస్తాడా తీర్చుడు, ఏదో ఒకటి రెండు జరుగుతాయి, మిగతా ఎన్ని ఎంత ఉంటాయి. అంటే బ్రిటిష్ గవర్నమెంట్ కూడా ఆ మోడర్నేట్ పీరియడ్లో అలాగే ఉందని అర్థం. తర్వాత జరగకపోతే ఏం చేసేవాళ్ళంట, వీళ్ళు ఒక పిటిషన్ రాసేవాళ్ళంట, నివేదిక, మీరు ఇది చేయలేదు అది చేయలేదు మేము అడిగాం కానీ అనేసి. అయినా కానీ వాళ్ళు పట్టించుకోకపోతే అప్పుడు ఏం చేసేవాళ్ళంట, ఈ స్ట్రైకులు ఆందోళనలు చేసేవాళ్ళని చెప్తున్నాడు. ఆ తర్వాత వచ్చిన వాళ్ళు ఎవరు అంటున్నారు కాంగ్రెస్లోకి, ఎక్స్ట్రీమిస్ట్ వచ్చారు. ఎక్స్ట్రీమిస్ట్ అంటే ఏంది, కొంచెం తీవ్రవాద తనం ఉందన్నమాట వీళ్ళల్లో. దానికి ఉదాహరణ ఏంటంటే లాల్ బాల్ పాల్ బాల్, అలాగే మనం చూసినట్లయితే అరవింద్ ఘోష్ కూడా ఇందులో ఇన్క్లూడెడ్ అయ్యి ఉంటాడు. చాలామంది ఉంటారు చిల్డ్రన్, కానీ వెరీ ఇంపార్టెంట్ పర్సన్స్ మాత్రం లాల్ బాల్ పాల్. బాల్ మనం చూసినట్లయితే బాల్ గంగాధర్ తిలక్ మనకి ఏమైనా స్లోగన్ ఇచ్చాడు చిల్డ్రన్, స్వరాజ్ ఈజ్ మై బర్త్ రైట్ ఐ షెల్ హ్యావ్ ఇట్ అంటాడు. అంటే నా స్వరాజ్యం అన్నది నా జన్మ హక్కు, దాన్ని నేను సాధించి తీరతాను. అందులోనే మనకు అర్థమైపోతుంది ఆయన గవర్నమెంట్కి విరుద్ధమైన మనిషి అనేసి. ఎస్ నా చిల్డ్రన్, ఇలాంటి థియరీతో పాటు ఇంకొకళ్ళు ఆయన మనకిష్టమైన వాళ్ళు ఎవరు, భగత్ సింగ్. ఆయన రివల్యూటరీ పర్సన్ అనమాట. కాబట్టి ఈయన కూడా మన దగ్గర ఎలాంటివి కనపడితే తీవ్రవాద స్థితే కనిపిస్తుంది. ఎనదర్ వన్. తర్వాత ఫేస్ మనం ఎవరిదని చెప్పుకుంటాం, గాంధీ ఫేస్ గురించి చెప్పుకుంటాం. గాంధీ ఫేస్లో గాంధీ ఎప్పుడు వచ్చాడు, 1918కే ఆయన ఇండియాకి వచ్చేస్తాడు సౌత్ ఆఫ్రికా నుంచి. కానీ ఆయన ఫేస్ స్టార్ట్ అయింది మాత్రం 1919 నుంచి 1947 దాకా. ఓకే చిల్డ్రన్, మళ్ళా మనం చూసినట్లయితే ఆయన టైమింగ్లో జరిగినదే ఈ 1930లో సివిల్ డిజోబీడియన్స్ మూమెంట్. ఈ మూమెంట్ వలన ఏమైంది, బ్రిటిష్ వాళ్ళ యొక్క గవర్నమెంట్, బ్రిటిష్ క్వీన్ కూడా కదిలించబడ్డారు. ఎందుకు అని అంటే, ఇన్ మెయిన్లీ ఇన్ దిస్ టైమ్ ఫ్రమ్ దట్ డిజోబీడియన్స్ మూమెంట్ డిజోబీడియన్స్ దెన్ ద వార్ ఇన్ ఇండియన్స్ ఆల్ ఆర్ డిజోబే ఫ్రమ్ దిస్ గవర్నమెంట్. వై హౌ ఇట్ దే షో ఇట్ ఫ్రమ్ దిస్ ఒబే, ఇట్ ఈస్ టు మెయిన్లీ నాన్ కోఆపరేటింగ్ ఫ్రమ్ దట్ whatever the working. And another one, what is the British goods and clothes, they burn fire from that clothes and goods also. Another one, they started from the small industries, from Swadeshi industries. Yes, na children. In like this condition, the economically very down, already it is from the situation of the depression time. And another one, our Indians is following from this civil disobedient movement means then it is economically very it is very crisisly, and in this condition they want to happy with this our Indians. Man Indians ni happy cheyalanna uddesham tone వీళ్ళు బట్టలు తగలబెట్టేయటం, ఫారెన్ గూడ్స్ ఏవి కొనుక్కోపోవటం, దీని యొక్క స్థితిని బట్టి వీళ్ళు ఏం చేశారు, ఇండియన్స్ని కొంచెమైనా హ్యాపీగా ఉంచాలి లేకపోతే మనం ఎక్కువ కాలం వీళ్ళని రూల్ చేయలేము అన్న ఉద్దేశంతోనే మనకి ఈ యాక్ట్ని అన్నది ఇచ్చాడు. ఓకే చిల్డ్రన్, అనదర్ థింగ్ హియర్ ఈజ్ వెరీ ఇంపార్టెంట్ వన్ చిల్డ్రన్, విన్నింగ్ పార్టీస్. చిల్డ్రన్ ఫస్ట్ ఆఫ్ ఆల్ వీ గో ఫర్ హియర్ ఇన్ 1935. Do you think Indians should have felt grateful to the British government for the powers given by the Act of 1935? What is this meaning, children? They giving from the powers of Act of 1935, then we want to obey. Why we can obey? Yes, na children? Like this condition,
We know it about. The situation is came like that. The Britishers only think about we not to live long to rule these Indians. We want to give the happiness of these Indians. That's why they given this act. But not only this selfly, very happily, they not given for us children. Yes, na? It means then we not to honor from this condition. Yes, na, children? Another one, what is, ఇక్కడ నేనేం చెప్తున్నాను అంటే 1935లో వాళ్ళు మనకి ఈ పవర్ అనే యాక్ట్ని ఇవ్వటం వల్ల మనము బ్రిటిష్ వాళ్ళకి ఆనర్గా ఉండాలా అని అడుగుతున్నాడు. మనం ఉండాలా? ఉండాల్సిన అవసరం లేదు. ఎందుకు అని అంటే మనకి వాళ్ళు ఎంతో హ్యాపీనెస్తో అరే వీళ్ళని మేము దోచుకుంటున్నామే అన్న ఉద్దేశంతో మనకి ఇలాంటి యాక్ట్ని ఇవ్వలేదు. వాళ్ళు ఎందుకు ఇచ్చారు? అప్పుడు ఇచ్చిన కండిషన్లు బట్టి, మన ఇండియన్స్ అంతా తిరగబడుతున్నారు కాబట్టి మనల్ని హ్యాపీ చేయటం కోసమనే వీళ్ళు ఈ యాక్ట్ని ఇచ్చారే కానీ స్వతగాగా వాళ్ళు ఇచ్చింది కాదు కాబట్టి మనం ఒబే అయ్యి ఉండాల్సిన అవసరం లేదు. అలాగే సెకండ్ వరల్డ్ వార్లో వర్క్ చెయ్యాలా చెయ్యాలా వద్దా అన్నది కూడా డెసిషన్ ఈజ్ ఫర్ అస్ ఓన్లీ, మనదే డెసిషన్. అనదర్ థింగ్, చెక్ హియర్ చిల్డ్రన్, winning parties. Already Congress ministers are ruling our India is saying about our textbook. And another one it is saying about winning parties. How many parties is in that time in India have? Children, many parties is there. In mainly, these all parties is included from this Congress only. But only one party is not to included. That party is Muslim League party, children. All India Muslim League Party is started in 1906, children. But in 1930, that Muslim League is one word it is to set that one. What is that one? Separation of nation. It is said in 1930. In that time, the slogan is given from this Muslim League Party, separation. That is called a partition. And that time only started, children. These two parties, which one it is to win, that one party is only the government. Yes, no, children. And another one, what it is saying about, however, the right to vote was given to a small section of the population. Yes, no, children. It means what? In mainly in 9th class textbook, already we saw, we know it about, children. What is it is given in 9th class textbook? In mainly war in the kings, war in the landlords, and war in the educated people, that one only have a vote. It means only some classes and some people only get to vote. It means woman is not interfered to vote. Yes, na children? That's why it is to give an only from the small section of the people. Small section means that one only, children. Ikkada nenu em cheptunnanu ante విన్నింగ్ పార్టీస్ అని అంటున్నాడు. విన్నింగ్ పార్టీసు అంటే ఎన్ని పార్టీలు ఉన్నాయి ఆ టైమింగ్లో ఇన్ 1935లో అని చూసినట్లయితే, మనం చూసినట్లయితే ఇక్కడ కాంగ్రెస్ మినిస్టర్లే మనల్ని రూల్ చేస్తున్నారని చెప్తున్నాడు. అలాంటప్పుడు ఈ విన్నింగ్ పార్టీస్ ఏంటి అని అనుకుంటే చాలా పార్టీలు ఉన్నాయి అప్పుడు ఇండియాలో, కానీ అన్ని పార్టీలని కాంగ్రెస్లోనే కలిపేశారు. కానీ ఒక్క పార్టీ మాత్రం కలపటం అన్నది జరగలేదు. ఏంటి ఆ పార్టీ అంటే ఆల్ ఇండియన్ ముస్లిం లీగ్ పార్టీ చిల్డ్రన్. ఇది ఎప్పుడు స్థాపింపబడిందంటే 1906లోనే స్థాపింపబడింది. కానీ వాళ్ళు ఇచ్చిన ఒక స్లోగన్ ఏంటి అంటే 1930కి వచ్చేటప్పటికి వాళ్ళు ఏమన్నారు అంటే మాకు సెపరేషన్ ఆఫ్ నేషన్ కావాలి అనేసి బ్రిటిషర్స్కి చెప్పారనమాట. మన ఇండియన్స్కి కూడా చెప్పారు. దాన్నే పార్టీషన్ అని చెప్తున్నాం మనం. ఓకే, ఈ రెండు పార్టీస్కి మెయిన్లీ కాబట్టి విన్నింగ్ పార్టీస్, ఆ పార్టీస్లో ఎవరు విన్ అయితే వాళ్ళు గవర్నమెంట్ని స్టార్ట్ చేస్తారు. అలా గవర్నమెంట్ స్టార్ట్ చేయడానికి ఇవి బ్రిటిష్ వాళ్ళ యొక్క రూల్ ఏంటి, ఓటింగ్ సిస్టమ్ అన్నది స్టార్ట్ చేస్తారు. అయితే ఓట్ సిస్టమ్ స్టార్ట్ చేసినా కానీ ఇందులో ఓట్ వేసే రైట్స్ ఎవరికి ఉంటాయి అంటున్నాడు? కొన్ని స్మాల్ సెక్షన్స్కే ఉన్నాయి అంటున్నాడు. ఆ స్మాల్ సెక్షన్స్ ఏవై ఉంటాయి అంటే మన 9th క్లాస్ ఎక్స్ప్లెనేషన్ చూసినట్టు అయితే ఎవరైతే కింగులు, ఎవరైతే భూమికి ల్యాండ్ లార్డ్స్ ఉన్నారో వాళ్ళకి ఓటేసే హక్కు ఉంది. తర్వాత మెన్కు ఉంది, ఉమెన్కి అసలు లేదు. తర్వాత ఇంకేమో చెప్తున్నాడు, ఎవరైతే చదువుకున్న వాళ్ళు అయి ఉంటారో వాళ్ళకి ఓటేసే హక్కు ఉంటుంది. అంటే సేమ్ యాజ్ వెల్ యాజ్ దిస్ ఈజ్ ద కాల్ స్మాల్ సెక్షన్. ఇదే అనమాట స్మాల్ సెక్షన్. ఓకే చిల్డ్రన్, లుక్ ఎట్ హియర్ దిస్ డేట్ చిల్డ్రన్, వెన్ ఇట్ ఈస్ దిస్ ఎలక్షన్ ఈజ్ హోల్డెడ్ చిల్డ్రన్. ఇన్ మెయిన్లీ ఇన్ దిస్ ఎలక్షన్ ఈజ్ 1937 చిల్డ్రన్. ఇన్ దట్ టైమ్
But in 12%, what is that one, children? Provincial assembly. The provincial assembly means legislative voting is to give from this local government, children, that how much percentage? Only 12%. And after central government, central assembly, it only 1%, children. Okay. Then mainly when, the British government also not to think about like this. Then how many, the 11, out of 11, then how many seats are get from that in this Congress to win, children? 8 out of 11 had a Congress is win, children, in that time. Okay. ఇక్కడ మనకి నేనేం చెప్తున్నాను అంటే మరీ ముఖ్యంగా మనం చూసినట్లయితే ఇక్కడ ఓటు రైట్ ఇచ్చారంటున్నాడు అది ఎవరికి ఇచ్చారు అని అంటే కేవలము కొన్ని క్లాసెస్కే ఇచ్చారు అందులో మళ్ళీ ఇంకేం చెప్తున్నాడు మా లోకల్ గవర్నమెంట్లో 12% అంటే శాసనాలు తయారు చేసే వాటిల్లో 12% ఇచ్చాడనమాట తర్వాత సెంట్రల్ గవర్నమెంట్లో ఎంత పర్సెంట్ ఇచ్చారంట ఓన్లీ 1% ఇచ్చారు ఎస్ నా చిల్డ్రన్ అలాగే ఈ 11 ప్రొవిడెన్స్లో మన అప్పుడు కాంగ్రెస్కి ఎన్ని సీట్లు వచ్చినాయి అని అంటున్నాడు ఆ 1937 ఓటింగ్లో గెలుచుకుంది కాంగ్రెస్ ఎయిట్ అవుట్ ఆఫ్ లెవెన్ ఉన్న ప్రొవిడెన్స్కి 8 దాకా కాంగ్రెసే గెలుచుకుందని చెప్తున్నాడు అనదర్ వన్ వాట్ చిల్డ్రన్ ద ప్రైమ్ మినిస్టర్ ఈజ్ వర్కింగ్ అండర్ ద సూపర్విజన్ ఆఫ్ ఏ బ్రిటిష్ గవర్నమెంట్ ఇట్స్ మీన్స్ వాట్ చిల్డ్రన్ ప్రైమ్ మినిస్టర్ అన్న వాళ్ళు కానీ ఈ మంత్రులు అంద మినిస్టర్ అందరూ కూడా ఏం చేయాలి అని అంటే వాళ్ళు బ్రిటిష్ గవర్నమెంట్ కిందే పనిచేయాలి అని చెప్తున్నాడు ఎస్ నా చిల్డ్రన్ చిల్డ్రన్ ఇన్ మెయిన్లీ ఇన్ దిస్ పారాగ్రాఫ్ కాంగ్రెస్ లీడర్స్ వర్ నౌ ఫేసింగ్ ఏ డిఫికల్ట్ సిచ్యువేషన్ అంటున్నాడు వాట్ ఈస్ ద డిఫికల్ట్ సిచ్యువేషన్ చిల్డ్రన్ ఇన్ మెయిన్లీ వాట్ ఈస్ ఇట్ గివెన్ ద హెల్ప్ ఆఫ్ ద బ్రిటిష్ ఇన్ ఫైటింగ్ ద వార్ అగెనెస్ట్ జర్మనీ జపాన్ ఇటలీ and other Axis force. See children, this is we know from that Second World War group. Yes, na children, one of the group is Axis power. What is that Axis power? Mainly Germany, Japan and Italy. And another one, the ex-party is Britain, France, Russia. And these conditions, children, and it is to not to given any announcement for this Congress children, the Britain had decided that India will participate in the war without even asking them. They not ask these Congress leaders children. And another one, there were reasons about for the against supporting the war. We can do the war or not the war, then the Congress only to decide. How it is to decide? In mainly they ask for our leaders means they agree or not. We know it about. They didn't ask anything, but also given from that announcement means they discuss about that our Congress leaders, why it is this condition. It means they given whatever the act of in 1935, it is only what that one children, it is a name only. It means then we have no power at all. They think about from this one children. Okay. ఇక్కడ నేను ఏం చెప్తున్నాను అని అంటే కాంగ్రెస్ వాళ్ళ లీడర్స్ ఏమయ్యారంటే డిఫరెంట్ సిచ్యువేషన్ అన్నది ఇక్కడ ఫామ్ అయింది అంటున్నాడు ఈ పారాగ్రాఫ్లో ఎందుకు ఫామ్ అయింది అని అంటే అక్కడ సెకండ్ వరల్డ్ వార్ జరుగుతుంది అందులో ఒక గ్రూప్ జర్మనీ జపాన్ ఇటలీ ఒకవైపు ఉన్నాయి అని చెప్తున్నాడు ఆ యాక్సెస్ ఫోర్స్తో ఆపోజిట్లో ఉన్న బ్రిటన్ ఏం చే బ్రిటన్ ఫ్రాన్స్ రష్యా ఉంటాయి వాటిపైన ఫైట్ చేయటానికి ఇవి డిసైడ్ చే ఇండియా కూడా పాలు పంచుకుంటుంది బ్రిటన్ తరపున నుంచి ఇండియానే యుద్ధం చేస్తుంది అని వేసేసి వాళ్ళు ఒక అనౌన్స్మెంట్ ఇచ్చేసారంట ఈ అనౌన్స్మెంట్ మన కాంగ్రెస్ వాళ్ళ లీడర్స్ని ఎవరిని కూడా అడగకుండా ఇచ్చేసారంట దీనివల్ల యుద్ధంలో మేము పార్టిసిపేట్ చెయ్యాలా చెయ్యకూడదా అన్న ఒక క్వశ్చన్ ఎవరిలో రేజ్ అయిందంటున్నాడు కాంగ్రెస్ నాయకుల్లో రేజ్ అయిందని చెప్తున్నాడు దిస్ పారాగ్రాఫ్ చిల్డ్రన్ ఇన్ దిస్ పారాగ్రాఫ్ ద కాంగ్రెస్ వాజ్ డివైడెడ్ ఆన్ దిస్ ఇష్యూ విచ్ ఇష్యూ చిల్డ్రన్ ద మోస్ట్ కాంగ్రెస్ లీడర్స్ వర్ ఆపోజిట్ టు హిట్లర్ అండ్ ముస్సోలిని చిల్డ్రన్ వై హిట్లర్ అండ్ ముస్సోలిని ద మెనీ ఆఫ్ కాంగ్రెస్ లీడర్ ఈజ్ నాట్ లైక్
Many are like, that's why it is to given it here is divided the Congress leaders also in this issue. In many of its most of Congress leaders opposite the Hitler and Mussolini. Why it is to opposite means the ideology of fascism. Yes, na children. What is the fascism? See children, Nazism and fascism in mainly the condition is the same only. Why it is means then we know that one. Mussolini is a which country person children? It is an Italian person. And Hitler is a Germany person. Germany is in the First World War. It is not a winning nation. Yes, na children. It is all damage is given who from the Germany only. The treaty is which one? The Germany only. And that time, the UNO is not given the any priority of this Italy also. Why it is not given the priority means then Italy is when it is to entered the First World War children. It is waiting which one it is to winning nation, then that's why we can give from the support. Then they think about it is a Britain side, it is a winning nation, then we are also joined from that which one it is a winning nation there only. And like that the Italy is showed from their criteria, and that one know it about from these winning nations, that's why they treated like this Germany and this Italy also. And that's why the Mussolini started in this ideology, that this one is fascism. What is the fascism? Mainly children, the fascism means the fascist. What is the fascist? That one only to rule the through the world. It means in mainly children, anti-individualism, anti-democracy, anti-socialism. Yes, na children, it means they not to like from that democratism and do not to like individually, then they feels and everything children. Mainly Nazism and Hitlerism, both are what children? One ideology only. The Nazi only to dictatorship, the Nazi only ruling the through the world, and like that only the Mussolini also said like that, the fascist only to rule the world, that one all the ideas is to given these two man's ideologies, mainly who's not to like children, many of most of the Congress leaders didn't like from this one. In that condition, these two countries is and for it is to creating the Second World War, and that time the British's they're not asking any permission for our Congress. They only decided, and in that time our leaders think about then we are fighting from this, we can give the support of these Britishers means. Then we ask what children? India full freedom. In that time what happened in British think about the double standard ones. They giving one side to act of ruling, and another one they not to take any decisions for taking from this our leader side too. Yes, naturally the whatever the decisions, the British government decisions only, it is only namely, that's why they not like this. When they give from this statement then we want to do the war means, then you can give the independence, then only we do the war. That it is to announcement given from that our Congress leaders. ఇక్కడ నేను ఏం చెప్తున్నాను అని అంటే కాంగ్రెస్ లీడర్స్లో విభజన అన్నది జరిగింది ఒక ఇష్యూ మీద అంటున్నాడు. ఏంటి ఆ ఇష్యూ అని చూసినట్లయితే ఈ హిట్లర్ ముసోలీ యొక్క ఐడియాస్ని ఫ్యాసిజంని వాళ్ళు ఎవరు కూడా ఇష్టపడతలేదు అంటున్నాడు. అసలుకి ఈ హిట్లరు ముసోలిని ఎవరు అని మనం చూసినట్లయితే హిట్లర్ గురించి మనకు తెలుసు, ఫస్ట్ వరల్డ్ వార్లో ఓడిపోయి త్రీటీ ఆఫ్ వెసల్స్లో ట్రీట్ చేయబడిన పనిష్ చేయబడిన ఒక కంట్రీయే జర్మనీ. ఆ జర్మనీలోని పవర్ని సాధించి రెండవ వరల్డ్ వార్కి పిలుపునిచ్చిన హిట్లర్ నాజీ పార్టీ, ఇంకొకటి వచ్చేసి ముసోలిని వచ్చేసి ఇటాలియన్ చిల్డ్రన్. అయితే మనం చూసినట్లయితే ఇటలీని ఫస్ట్ వరల్డ్ వార్లో ఏ సైడ్ ఉన్నది అన్నట్టు చూసినట్లయితే అది విన్నింగ్ నేషన్లో ఉన్నది, అంటే బ్రిటన్
ఫ్రాన్స్ రష్యా వైపు ఉన్నది, కానీ అమెరికా వైపు ఉన్నది. అయినా కానీ ఎందుకు ఇది ట్రీటీ చేయబడింది అని అంటే, ఇటలీ లాస్ట్ దాకా వరల్డ్ వార్ని చూస్తూ ఉందన్నమాట. ఎవరు విన్ అవుతారో వాళ్ళ సైడే ఇద్దాము అనేసి అనుకొని, లాస్ట్లో ఇటు బ్రిటన్ సైడ్ విన్ అవబోతుంది అనగా ఆ గ్రూప్లో చేరిద్ది అనమాట. అది ఆ నేషన్స్కి తెలుసు కాబట్టి దీన్ని కూడా ట్రీటీ చేసినాయి. జర్మనీని ఏ విధంగా ట్రీట్ చేసినాయో అలాగే ఇటలీని కూడా అదే విధంగా ట్రీట్ చేసినాయి. దాని వలన ఆఫ్టర్ ఫస్ట్ వరల్డ్ వార్ తర్వాత అక్కడ పవర్లోకి వచ్చింది ఎవరు అంటే, ఈ ముస్సోలిని అన్న ఆయన ఏం చేశాడు అని అంటే, ఈ ఫ్యాసిజం అన్న దాన్ని స్టార్ట్ చేశాడు. ఫ్యాసిజం అంటే ఏంటి అని అంటే, ఈ ఫ్యాసినిస్టే ప్రపంచాన్ని మొత్తాన్ని కూడా శాసించే విధంగా ఉండాలి, డెమోక్రసీ అన్నది ఉండకూడదు, అలాగే సోషలిజం అన్నది ఉండకూడదు, ఇండివిజువల్గా వాడు ఆలోచించటం అన్నది ఇండివిజువలిజం అన్నది ఉండకూడదు అన్నది వీళ్ళ ఐడియాలజీ. నాజీ ఐడియాలజీస్ కూడా చాలా వరకు అలానే ఉంటాయి. నాజీస్ఏ మొత్తం వరల్డ్ని పరిపాలించారు, డిక్టేటర్షిప్స్ అన్నవి ఈ రెండు దాంట్లో మనం చూస్తాం. కాబట్టి ఈ ముస్సోలిని కూడా లాస్ట్కి వచ్చేసరికి ఏమైపోయింది, ఇటలీ జర్మనీ అండ్ జపాన్ ఈ మూడు కలిసి వరల్డ్ వార్లో ఒక గ్రూప్గా ఏర్పడినట్టుగా చూస్తున్నాం. ఈ ఐడియాలజీ చాలా వరకు నచ్చలేదు అని చెప్తున్నాడు. మళ్ళీ ఇంకేం చెప్తున్నాడు అని అంటే, మనకి చెప్పకుండా ఈ బ్రిటిష్ వాళ్ళు ఏం చేశారు, మనం కూడా వార్లో పార్టిసిపేట్ చేస్తామని చెప్పారు కాబట్టి వీళ్ళు ఒకలాంటి డబుల్ గేమ్ అంతా ఆడుతున్నారు కాబట్టి, డబుల్ స్టాండర్డ్స్ ఆడుతున్నారు కాబట్టి, ఒక ఫస్ట్ టైం ఏకంగా మనకి 1935లో యాక్ట్ ఇచ్చేసారు, మీరే రూల్ చూసుకోండి మీరు చెప్పినట్టు వింటామనేసి. అలా చెప్పి కూడా తర్వాత మనల్ని ఏం చేస్తున్నారు, అసలు మన డెసిషన్స్తో మన ఒక ఫీలింగ్స్ వాళ్ళకి అవసరం లేకుండా వాళ్ళంతటి వాళ్ళే సొంత నిర్ణయాలు తీసుకొని డబుల్ గేమ్ అంతా ఆడుతున్నారు కాబట్టి మనం ఏం చేయాలి అని అంటే, వీళ్ళు మనల్ని యుద్ధం చెయ్యాలి అని అంటే మనం ఏం అడగాలి, ఇండియా ఫుల్ ఫ్రీడమ్, మాకు ఇండిపెండెన్స్ కావాలి అని మనం అడగాలి అని అడగాలి. అడిగినప్పుడు ఏమవుతుందంటే బ్రిటిష్ వాళ్ళకి రియలైజ్ అవుతారు అన్నది ఈ పారాగ్రాఫ్ మనకు చెప్తుంది. చిల్డ్రన్ లుక్ ఎట్ దిస్ పారాగ్రాఫ్. చిల్డ్రన్ ఇన్ దిస్ పారాగ్రాఫ్ మెయిన్లీ ప్రైమ్ మినిస్టర్ విన్స్టన్ చర్చిల్. చిల్డ్రన్ ఇన్ దట్ టైమ్ ద బ్రిటిష్ గవర్నమెంట్ హూస్ ద ప్రైమ్ మినిస్టర్ మీన్స్ దిస్ విన్స్టన్ చర్చిల్. చిల్డ్రన్ దిస్ విన్స్టన్ చర్చిల్ వాట్ దే థింక్ అబౌట్ ఇన్ మెయిన్లీ మెనీ ఆఫ్ పొలిటికల్ పార్టీస్ ఇన్ బ్రిటన్. చిల్డ్రన్ ఇట్ ఈస్ లీడింగ్ ఆఫ్ మెనీ పార్టీస్ ఇన్ బ్రిటన్. చిల్డ్రన్ అండ్ దట్ టైమ్ దో డోంట్ వాంట్ టు లివ్ అవర్ ఇండియా. చిల్డ్రన్ దట్స్ వై మెనీ ఆఫ్ పార్టీస్ నాట్ టు గివ్ ద ఫ్రీడమ్ ఆఫ్ ఇండియా. చిల్డ్రన్ బట్ ఓన్లీ వన్ పార్టీ ఇట్ ఈస్ టు విల్లింగ్ టు గివ్ ద ఇండిపెండెన్స్ ఫర్ ఇండియా. చిల్డ్రన్ దట్ వన్ విచ్ పార్టీ చిల్డ్రన్ హియర్ ఇట్ ఈస్ టు గివ్ ఇన్ డౌన్. చిల్డ్రన్ వాట్ ఈస్ దట్ వన్ ద లేబర్ పార్టీ. ద లేబర్ పార్టీ వాజ్ మోర్ విల్లింగ్ టు హెల్ప్ ఇండియన్స్ గెట్ దేర్ ఫ్రీడమ్. దిస్ పార్టీ ఈజ్ టు సెట్ అస్ దెన్ యూ కెన్ టు వార్ దెన్ ఆఫ్టర్ వార్ దెన్ అవర్ పార్టీ ఈజ్ కమ్ ఫ్రమ్ దట్ పొజిషన్ మీన్స్ గవర్నమెంట్ మీన్స్ దెన్ వీ గివ్ ఫ్రమ్ దట్ ఇండిపెండెన్స్ ఫర్ ఇండియా. ఇక్కడ మనకి ఏం చెప్తున్నాడు అని అంటే, ఆ టైమింగ్లో ప్రైమ్ మినిస్టర్గా ఎవరున్నారు ఆ సెకండ్ వరల్డ్ వార్ టైంలో అని అంటే, విన్స్టన్ చర్చిల్ అన్న ఆయన బ్రిటన్కి ప్రైమ్ మినిస్టర్గా ఉన్నాడు. అదేవిధంగా బ్రిటన్లో కూడా ఏమున్నాయి అంటున్నాడు, డిఫరెంట్స్ పొలిటికల్ పార్టీస్ అన్నవి లీడ్ చేస్తున్నాయి అన్నాడు. ఇవన్నీ కలిపి ఏం చేసినాయి అంటున్నాడు, ఈ కన్వెన్షనల్ పార్టీస్గా ఏర్పడి ఒక ప్రైమ్ మినిస్టర్గా ఈయన ఉన్నాడు అనమాట. అయితే ఈ పార్టీస్ ఏవి కూడా ఇండియాకి ఇండిపెండెన్స్ ఇవ్వడానికి ఇష్టపడతలేదు. ఎందుకు అంటే అది కాలనీగా ఉంది కాబట్టి దాని నుంచి ఎంతో ప్రాఫిట్ వస్తుంది కాబట్టి. అయితే ఒక పార్టీ మాత్రమే విల్లింగ్గా ఉంది, అది గెలిస్తే మనం వార్లో పార్టిసిపేట్ చేస్తే ఆఫ్టర్ వార్ తర్వాత ఈ పార్టీ గెలిస్తే తప్పకుండా మనకి ఫ్రీడమ్ ఇస్తామని చెప్తున్నాయి అన్నమాట. ఏ పార్టీ అది అంటే, ఇక్కడ కింద నేను అండర్లైన్ చేశాను చూడించడం, లేబర్ పార్టీ వాజ్ మోర్ విల్లింగ్ టు హెల్ప్ ఇండియన్స్ గెట్ దేర్ ఫ్రీడమ్. ఈ పార్టీ ఒక్కటి మాత్రమే మనకి ఇవ్వటానికి సపోర్ట్ ఇస్తుంది. దట్స్ వై వీ ఇన్ దట్ టైమ్ వీ ఆల్సో టు గివ్ ద ఓటింగ్ న చిల్డ్రన్. దట్స్ వై వీ అవర్ ఇండియన్స్ ఆల్ టు గివెన్ ద ఓట్ ఫ్రమ్ దిస్ లేబర్ పార్టీ. దట్ పార్టీ ఈజ్ హెల్ప్ అస్. ఈ పార్టీయే మనకి హెల్ప్ చేసిందని చెప్తున్నాడు ఈ పారాగ్రాఫ్లో. లుక్ ఎట్ దిస్ పారాగ్రాఫ్ చిల్డ్రన్. మెయిన్లీ హియర్ వాట్ ఈస్ గివెన్ చిల్డ్రన్, స్టేటస్ ఆఫ్ డొమినియన్ డొమినియన్ టు ఇండియా అండర్ ద బ్రిటిష్ క్రౌన్ సూన్ ఆఫ్టర్ ద వార్.
what is the British has decided, children? They're willing to giving from that freedom for us, children. But what is this condition, children? Dominion, the status of dominion. Dominion means autonomous power, children. Autonomous power means, for example, we can look many institutions nowadays autonomous. Autonomous means they only self-ruling. So they only self-ruling means what, children? That university only to prepare the all papers. The other universities following another rules, but this university is following another rules. Who to correctioning the papers also, that autonomous powers who's have that to on one university only to correcting that papers. But other universities, it not means it is others one, it is all recognizing. Here is autonomous means self-ruling, they only ruling that one, like that, children. But these autonomous, when it is the power to give, that one we can to pay some tax, children. That one it is to called dominion. It means what, children? They giving from the self-ruling country, India, but also under the crown of British, children. It means what happened in mainly, I'm example of, I'm telling for one example, children. For example, this textbook. This textbook is, I think it is a 100 rupees. 100 rupees means that is autonomous power. This textbook, we on what is the autonomous power? That university only to printed from this book. But it is a 100 rupees means it is 90 rupees for autonomous only. But autonomous ones who's ruling, that one only. But 10 rupees to taxation is from this under the crown. Now you understand from that one, children? ఇక్కడ నేను ఏం చెప్తున్నాను అని అంటే బ్రిటిష్ వాళ్ళు మనకి ఇండిపెండెన్స్ ఇవ్వడానికి విల్లింగ్గా ఉన్నారు కానీ కానీ అక్కడ ఏం చెప్పారంటే ఒక స్టేట్మెంట్ ఇచ్చారు. ఏమని స్టేట్మెంట్ ఇచ్చారంటే స్టేట్స్ ఆఫ్ డొమినియన్ అన్నారు. స్టేటస్ ఆఫ్ డొమినియన్ అని అన్నారు. స్టేటస్ ఆఫ్ డొమినియన్ అంటే ఏంటి అంటే అటానమస్ పవర్ అన్నమాట. డొమినియన్ మీన్స్ అటానమస్ పవర్. అటానమస్ అంటే ఏంటి అని అంటే ఏదైనా ఒక యూనివర్సిటీకి మనం కొన్ని ఇన్స్టిట్యూషన్స్కి చూస్తూ ఉంటాం అటానమస్ అనేసి. అటానమస్ అంటే వాళ్ళ పేపర్లని వాళ్ళే కరెక్షన్ చేసుకుంటూ ఉంటారు, వాళ్ళ బుక్కుల్ని వాళ్ళే ప్రింట్ చేసుకుంటారు, అంతా వాళ్ళే రూల్ చేసుకుంటారు. కానీ కొంతవరకు అటానమస్ పవర్ ఎవరైతే ఇచ్చారో వాళ్ళకి కొంత ట్యాక్సేషన్ వీళ్ళు కట్టాలన్నమాట. ఆ విధంగా మనకి ఇస్తామంటున్నారు. ఫర్ ఎగ్జాంపుల్ మనకి ఈ బుక్ ఉందనుకోండి, ఈ బుక్ ఒక అటానమస్ రూల్స్ కలిగిన వాళ్ళు ప్రింట్ చేశారనుకోండి, దీని కాస్ట్ వచ్చేసేసి 100 రూపీస్ ఉంటే దీంట్లో 90 రూపీస్ అటానమస్ పవర్ ఉన్న వాళ్ళకే వెళ్తుంది. 10% మాత్రం ఏమైంది అంటున్నాడు, ఆ రూల్స్ ఇచ్చింది ఎవరో వాళ్ళకి వెళ్తుంది. అంటే ఫర్ ఎగ్జాంపుల్ ఈ అంటే ఈ బ్రిటన్ కిందకి వెళ్తుంది అని చెప్తున్నాడు. బట్ వాట్ అవర్ కాంగ్రెస్ లీడర్స్ టు సెట్, చిల్డ్రన్, అవర్ కాంగ్రెస్ లీడర్స్ సెట్ ఫ్రమ్ దట్ a promise of a complete freedom for India. They want, our Indians want a complete freedom, children, okay? And another thing, what they are saying about, not only from the, they were given already from that act of 1935, that is from that self-ruling of states, na children. Then again, it is given only 1% of the central, yes, that's na. Immediately the Congress is to dominated and making from the power, the government should be set up at a center also, central power also, and okay, it means a center government also, who's to take in, children, in that time the Congress only to hand over. Like this situation, Britain is what is doing, children. The Britain is observing for us, children. Why it is observing? It's it is protest, is saying about protest the interest of several other communities in India. They say other communities. What are the other communities, children? In mainly India have two communities, in that time the mainly the two communities, na children, one is Hindu and another one is Muslim. The Hindus all are supporting the Congress and Muslims are supporting
ముస్లిం లీగ్. దీస్ క్లారిఫికేషన్ టు గివెన్ డౌన్ చిల్డ్రన్ దే మెంట్ దట్ కాంగ్రెస్ డిడ్ నాట్ టు రిప్రజెంట్ ఆల్ ఇండియన్స్ డిడ్ నాట్ టు రిప్రజెంట్ ఆల్ ఇండియన్స్ ఇట్ ఈస్ టు గివెన్ హియర్ క్లారిఫికేషన్ చిల్డ్రన్ లైక్ ముస్లిమ్స్ ఇట్స్ మీన్స్ విచ్ వన్ ఇట్ ఈస్ దట్ అదర్ కమ్యూనిటీస్ మీన్స్ ఇన్ మెయిన్లీ ఇట్ ఈస్ టు బాదర్ అబౌట్ లైక్ ముస్లిమ్స్ చిల్డ్రన్ ఓన్లీ Muslims. The Muslims, that's why they're saying about another one, what children? Ignorance, ignoring the interest of many Indians. This were also the Muslims only children. And this, another one, the ignoring communities means Muslims. And another one, many Indians. What is that ignoring many Indians means children? I think from the history way, the Ambedkar also children. Why it is Ambedkar means then three tables, three round table conferences. Yes, no, children. The three round table conferences. Whose to three rounds is attempt means that is Ambedkar is attempt from that three conferences. But Gandhi is went only from the second round table conference only, children. In one of these conference, in second round conference, what happened? The Gandhi and the Ambedkar have a some of clashes also, children. It means why it is the clashes means they mainly they saying about the community way also, children. Okay, and this condition the Britain is blaming from some of these. Showing off these things, and that's why it is saying about the status of dominion power we will give from this India. Children, it is not true. Yes, na children. Ikkada nenu em cheptunnanu ane ante British vallu manalni observe chestu unnaru. Enduku observe chestunnaru anante manamu freedom, full freedom adigam. Dominion power maaku asalu oddu, dominion power maaku oddu ani cheptunnam. అడిగేసేసి తర్వాత ఏం చేశారంటే ఇమీడియట్లీగా గవర్నమెంట్ అన్నది స్టార్ట్ చేసేసారు సెంటర్లో. ఇదంతా అబ్జర్వ్ చేస్తున్న బ్రిటిష్ వాళ్ళు మనకి ఏం చెప్తున్నారు అంటే మేము ఎందుకు ఇండిపెండెన్స్ మీకు ఇవ్వట్లేదు అని అంటే ఆ ఇండిపెండెన్స్ ఇవ్వటానికి మాకు కొన్ని కమ్యూనిటీస్ని మేము ఇచ్చేయాల్సింది ఉంది ఎందుకంటే మీరు ఆ కొన్ని కమ్యూనిటీస్ని మీరు ఏం చేయట్లేదు రిప్రజెంట్గా లేరు అందరు ఇండియన్స్కి అని చెప్తున్నాడు. ఆ రిప్రజెంట్గా లేని ఇండియన్స్లో ఎవరున్నారు అంటున్నాడు అంటే లైక్ ముస్లిమ్స్, ముస్లిమ్స్ పక్షాన మీరు మాట్లాడతలేదు అని చెప్తున్నాడు. ఇంకేం చెప్తున్నాడు, ఇగ్నోరింగ్ ద ఇంట్రెస్ట్స్ ఆఫ్ మెనీ ఇండియన్స్ అంటున్నాడు. ఎవరు ఇగ్నోర్ చేయబడింది ఆ టైమింగ్లో కమ్యూనిటీలో అంటే మరీ ముఖ్యంగా చూసినట్లయితే మన అంబేద్కర్ గురించి కనబడుతుంది. కాబట్టి అంబేద్కర్ గురించి మనకి వీళ్ళిద్దరికి క్లాషెస్ ఉన్నాయా గాంధీకి అంబేద్కర్కి అని మనం చూసినట్లయితే మనకు తెలుసు చిల్డ్రన్, బ్రిటన్ వాళ్ళు రౌండ్ టేబుల్ కాన్ఫరెన్సెస్ అన్నవి త్రీ కాన్ఫరెన్సెస్ జరుగుతాయి. అందులో మూడు కాన్ఫరెన్స్లకి వెళ్ళింది కేవలం అంబేద్కర్ మాత్రమే. చిల్డ్రన్ దిస్ బిట్ ఈజ్ వెరీ ఇంపార్టెంట్. Who attempt from the three conferences, that conference is three conferences attempt only Ambedkar. Okay, children. And as well as Jinnah also, children. But it is Jinnah, nobody's not to ask us. Jinnah goda three conferences kochadu kani ayani matram evaru manalni adagaru. Oka vela adigithe matram Jinnah peru goda unte matram Jinnah goda attempt ayyadu anamata. Kani Gandhi vachinda conference matram సెకండ్ కాన్ఫరెన్స్కి మాత్రమే వస్తాడు. వచ్చిన తర్వాత ఏమైంది అని అంటే అక్కడ మనం గాంధీకి తర్వాత అంబేద్కర్కి డిస్కషన్ జరిగి ఈ కమ్యూనిటీస్ దగ్గరే డిస్కషన్ జరిగి గాంధీ బయటకు వచ్చేయడం కూడా కనిపిస్తుంది. కాబట్టి ఇవన్నిటినీ కూడా ఏం చేస్తున్నారంటే బ్రిటిష్ వాళ్ళు చూపిస్తున్నారు ఎత్తి ఇవి ఉన్నాయి లోపాలు ఇవి ఉన్నాయి కాబట్టి మేము ఏం చేస్తున్నామంటే అందరి శ్రేయస్సు దృష్ట్యా మేము ఈ స్టేటస్ని అందుకనే డొమినియన్ పవర్ అన్నది మీకు ఇస్తున్నాము మీరే రూల్ చేసుకుంటారు అంతా మీరే చేసుకుంటారు కానీ ఏంటి అంటే కొన్ని వాళ్ళ కోసం అనేసి ఈ పవర్ ఇస్తున్నాం లేకపోతే మొత్తం ఇండిపెండెన్స్ ఇచ్చేటోళ్ళం అన్నట్లు చెప్తున్నారు అన్నమాట. దిస్ వన్ ద లెటర్ రిటర్న్ గాంధీజీ చిల్డ్రన్ బట్ హూమ్ చిల్డ్రన్ లెటర్ టు అడల్ఫ్ హిట్లర్ చిల్డ్రన్ దిస్ లెటర్ ఈజ్ వెరీ ఇంపార్టెంట్ చిల్డ్రన్ వాట్ ఈస్ ద బోత్ ఐడియాలజీ వీ నో ఇట్ అబౌట్ ఇన్ దిస్ లెటర్ ఎస్ నా చిల్డ్రన్ The both ideology means Gandhi's ideology. Gandhi's ideology is non-violence.
బట్ హిట్లర్ ఐడియాలజీ ఈజ్ ఓన్లీ వైలెన్స్ ఎస్ నా చిల్డ్రన్ దట్స్ వై ద గాంధీ సెడ్ వన్ ఆఫ్ దిస్ థింగ్ వాట్ చిల్డ్రన్ దెన్ వాట్ యూ వాంట్ దెన్ యూ క్యాంట్ అచీవ్ బట్ నాట్ టు వార్స్ ఎస్ నా చిల్డ్రన్ and another thing children will really it is very famous our Gandhi why it is means then no in the two colonies and nobody's do not to get in non-violently freedom children but only our India only to get it from this one non-violently our freedom children really the Gandhi is a very great person children ఎస్ నా చిల్డ్రన్ ఇక్కడ నేనేం చెప్తున్నాను అని అంటే ఈ లెటర్ మొత్తం రాసింది మన మహాత్మా గాంధీ ఆయన ఎవరికి రాశారు అని అంటే అడల్ఫ్ హిట్లర్కి రాశారు ఎందుకు హిట్లర్కి రాశారు అని అంటే ఇక్కడ మనకి రెండు ఐడియాలజీస్ కనిపిస్తాయి చిల్డ్రన్ ఎవరి ఐడియాలజీస్ అంటే ఒకటి గాంధీది ఇంకొకటి హిట్లర్ది గాంధీ ఐడియాలజీ వచ్చేసి నాన్ వైలెన్స్ అసలు వైలెన్స్ అంటూ ఎవ్వరూ చంపబడకుండా ఎవ్వరికీ ఎటువంటి హాని జరగకుండా ఇండిపెండెన్స్ రావాలన్నది గాంధీది ఏది అయినా కానీ ఎవరిని ఏం చేసినా పర్వాలేదు అందరిని చంపేసైనా పర్వాలేదు మొత్తం నాజీగా మార్చాలి అన్నదేమో హిట్లర్ ఐడియాలజీ ఎస్ నా చిల్డ్రన్ కాబట్టి ఇక్కడ ఏం చెప్తున్నాడంటే గాంధీ మీకు నేను చెప్పేటంతటోని కాదయ్యా కానీ నువ్వు అనుకున్నదేదో నువ్వు సాధించటానికి కోసం అనేసి ఇలాగ యుద్ధాలు చేయటం అన్నది మాత్రం కాదు అలా యుద్ధం ద్వారా కాకుండా వేరే విధంగా కూడా సాధించవచ్చు అని చెప్పాడనమాట ఫర్ ఎగ్జాంపుల్ అవర్ ఇండియా ఎస్ నా చిల్డ్రన్ ప్రపంచం మొత్తంలోని ఎన్నో కాలనీస్ కంట్రీస్ ఉన్నాయి మనకు తెలుసు టూ కాంటినెంట్స్లో ఆఫ్రికా ఏషియాలో అక్కడున్న ప్రతి ఒక్క కంట్రీస్లోని కూడా వైలెన్స్ ద్వారా ఇండిపెండెన్స్ తెచ్చుకున్నాయి కానీ మన యొక్క ఇండియా మాత్రమే నాన్ వైలెన్స్ ద్వారా ఇండిపెండెన్స్ తెచ్చుకుంది కాబట్టి వరల్డ్ మొత్తంలోనే మన గాంధీ అంత ఫేమస్ అన్నమాట అందుకనే హ్యాట్స్ ఆఫ్ అవర్ గాంధీ ఎస్ నా చిల్డ్రన్ ఫైనలీ ఇన్ దిస్ పారాగ్రాఫ్ చిల్డ్రన్ వెరీ ఇంపార్టెంట్ వన్ మెయిన్లీ ఇన్ 1937 హూ ఆర్ ఫ్రమ్ ద లీడింగ్ ఇన్ ద గవర్నమెంట్ చిల్డ్రన్ కాంగ్రెస్ ఓన్లీ లీడింగ్ ఇన్ దట్ టైమ్ In mainly the British government, when the our Indians, the Congress government is asked free, total independence, and that time too, the British government is ignoring from this Congress government. In like this situation, the our Indian Congress ministers all are resigned, children. In that time, what happened? The all are resigned means the condition is very bad, then they have to give any damage they think about. Another thing, in that time it is war children, it is to Second World War time also, yes na children. In maintain law and order, be able to focus on winning the war. If the law and order they want from that in Indian's peace, and after what they want, they winning the war, whatever. And that's why the prison, the anyone who opposed the government could be jailed immediately. It's have no reason at all, children. And another one, they kept in the prison for a long time without going to court. Without going to court also, it is to prison, children, in a long time also. And people were not given the freedom to speak. Like this condition, children, what happened in 1940 and 1941 that Congress leaders all are no major mass protest was launched at this time. It means no movements at all in that time. What are the movements mainly? The Congress all are following individual satyagrahas. That's it, children. Only individual satyagrahas. Nobody is not to major mass protest launch launched at the this time. It means no movements at all. Why it is no movements? It's mainly they not to given from that any freedom to speech also, children. And another one, they maintaining from the law and order system. That's why who are anybody some of the oppositely to spoke and then it is to prison. Yes, na children. It is kept from these prisons and without any reason, children. In this condition, in mainly it's having no movements at all.
ఇక్కడ నేనేం చెప్తున్నాను అంటే 1940-1941 టైమింగ్లో ఏం జరిగింది అని చెప్పినట్లు మనం చూసినట్లయితే, ఆ కాంగ్రెస్ గవర్నమెంట్ అన్నది మరీ ముఖ్యంగా ఏం చేయలేదు అని చెప్తున్నాడు అని అంటే, ఎటువంటి ఉద్యమాలని చెయ్యలేదు అని చెప్తున్నాడు. ఎందుకు చెయ్యలేదు అని అంటే, మనం చూసినట్లయితే 1937లోకి ఎవరు అధికారంలోకి వచ్చారంటే కాంగ్రెస్ గవర్నమెంటే అధికారంలోకి వచ్చింది చిల్డ్రన్. కాంగ్రెస్ గవర్నమెంట్ అధికారంలోకి వచ్చిన తర్వాత ఈ కాంగ్రెస్ గవర్నమెంట్కి మనం ఏమని చెప్పాము అని అంటే, మాకు టోటల్ ఇండిపెండెన్స్ కావాలి అనేసి చెప్పామన్నమాట. వాళ్ళ డొమినియన్ పవర్ మనకు వద్దని అలా చెప్పినప్పుడు వాళ్ళు మనల్ని ఇగ్నోర్ చేస్తున్నారని మనం ఏం చేసాం, ఈ 1939కి వచ్చేసరికే కాంగ్రెస్ లీడర్స్ అందరూ బ్రిటిష్ ఇగ్నోరెన్స్ని పట్టి వాళ్ళు వీళ్ళని ఏం చెప్పినా పట్టించుకుపోవటం పట్టి వీళ్ళు ఏం చేశారంటున్నాడు. దాని తోడు వార్ అన్నది మెయిన్లీ చిల్డ్రన్, ద కండిషన్ ఈజ్ వార్. వార్ దే నాట్ ఆస్కింగ్ ఎనీ బడీ ఫ్రమ్ దట్ టేకెన్ ఫ్రమ్ దట్ సజెషన్స్ ఆఫ్ కాంగ్రెస్. దట్స్ వై దే రిజైన్డ్ చిల్డ్రన్. అందరూ కూడా కాంగ్రెస్ గవర్నమెంట్ని సంప్రదించకుండా ఆ వార్లో ఇండియాని పెట్టినందుకు వీళ్ళు ఏం చేశారు, రిజైన్ చేశారు అంటున్నాడు. రిజైన్ చేసిన తర్వాత ఏంటి అంటే, లా అండ్ ఆర్డర్ అన్నది అక్కడ లేకుండా పోతుంది సొసైటీలో అని అనుకుని తర్వాత అనుకున్నారు వాళ్ళు. అనుకోవటమే కాకుండా వాళ్ళు ఎక్కువగా దేని మీద ఫోకస్ పెట్టాలనుకుంటున్నారు, ఇప్పుడు వాళ్ళు దే డోంట్ వాంట్ టు నీడ్ అబౌట్ హిందూస్ అండ్ ముస్లిం చిల్డ్రన్, దే వాంట్ టు ఫోకస్ అబౌట్ ఫ్రమ్ ద వార్. వాళ్ళకి హిందువులా ముస్లింసా అని మనకు ఏదో పెద్ద ఒక స్పీచ్ ఇచ్చి దీనివల్ల మేము డొమినియన్ పవర్ తీసుకుంటున్నామని చెప్పారు, కానీ అది ఏం కాదు చిల్డ్రన్. వాళ్ళు దాంట్లో దేనికోసము అది ఇచ్చారు అని అంటే, ఫోకస్ ఆన్ విన్నింగ్ ద వార్, వార్లో వాళ్ళు గెలవాలన్న ఉద్దేశం కొద్దే. కాబట్టి ఎవరైనా ఇప్పుడు అందరూ రాజీనామా చేశారు కాబట్టి ఎవరైనా ఎదురు తిరిగి గవర్నమెంట్ సైడ్ మాట్లాడితే వాళ్ళందరినీ తీసుకుపోయి జైల్లో వేస్తున్నారు. ఆ జైలు వేసింది ఎంతకాలం అంటే, ఎంతకాలమైనా కానీ ఉంచుతారు అని చెప్తున్నాడు. అదే కాకుండా ఇంకేం చెప్తున్నాడు, ఆ కోర్టు యొక్క తీర్మానం ఏమీ లేకుండానే జైల్లో ఉంచుతారని చెప్తున్నాడు. ఎస్ నా చిల్డ్రన్. అండ్ ఆఫ్టర్ ఇంకేం చెప్తున్నాడు, ఎవరు కూడా మాట్లాడుకునే స్వతంత్రం కూడా లేకుండా, ఫ్రీడమ్ ఆఫ్ స్పీచ్ మాట్లాడుకునే స్వతంత్రం కూడా లేకుండా చేశారని చెప్తున్నాడు. ఇలాంటి కండిషన్లో అక్కడ గ్యాదర్ అవ్వటానికి పెద్ద సమ్మెలు చేసుకోవటానికి వాళ్ళు ఛాన్స్ ఇవ్వలేదని అర్థం. ఒకవేళ ఈ చెయ్యాలంటే చెయ్యొచ్చు, కానీ మన హూ ఆర్ ఫ్రమ్ ద లీడర్ చిల్డ్రన్ ఇన్ దట్ టైమ్, ద కండిషన్ ఈజ్ ఫ్రమ్ దట్ గాంధీ పీరియడ్ చిల్డ్రన్. గాంధీ ఈజ్ నెవర్ టు యాక్సెప్ట్ ఫ్రమ్ వైలెన్స్ వే చిల్డ్రన్. ఇలాంటి టైమింగ్లో తప్పకుండా వైలెన్స్ జరుగుతుంది కాబట్టి గాంధీ ఎప్పుడు కూడా వైలెన్స్కి తావు ఇచ్చేవాడు కాదు చిల్డ్రన్. దట్స్ వై ద మెనీ ఆర్ వాట్ దే డిడ్ చిల్డ్రన్ ఇండివిజువల్ సత్యాగ్రహ, వాళ్ళు ఇండివిజువల్గా సత్యాగ్రహం చేశారు అని చెప్తున్నాడు. ఎస్ నా చిల్డ్రన్. ఇఫ్ యు లైక్ మై ఎక్స్ప్లెనేషన్ కామెంట్ మై ఛానల్ చిల్డ్రన్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ చిల్డ్రన్. థ్యాంక్ యూ.